టిఎఫ్ఐ ఊపిరి పీల్చుకో. రవణ ఇరుముడి మూవీతో ఉర్రా మాస్ కంబ్యాక్ ఇవ్వడానికి వచ్చేస్తున్నాడు. నిజంగా ఇరుముడు మూవీ గ్లింప్స్ అయితే వేరే వైపు ఉంది. చాలా అంటే చాలా బాగుంది. రవణ కళ్ళల్లో ఆ భక్తి అయితే ఇట్లా కొట్టొచ్చినట్టు అనిపిస్తుంది. నిజంగా ఇలాంటి కంబ్యాక్ కోసమే మేమంతా వెయిట్ చేసేది. మళ్ళీ చెప్తున్నా, ఇరుముడి మూవీతో రవణ ఉర్రా మాస్ కంబ్యాక్ ఇస్తున్నాడు. రాసి పెట్టుకోండి. ఒకసారి ఈ గ్లిమ్స్ చూడండి. మందు మానే నానా. స్వామియే శరణమయ్యప్ప. స్వామి శరణమయ్యప్ప. స్వామియే శరణం.